ดีค่ะ วันนี้รายการแดกเล่นเต้นรำนะคะ มื้อนี้เฮาสิมาตำเมี่ยงนะคะ เมี่ยงข่ากับตะไคร้เนาะพี่น้อง ว้าย บักพริกเหี่ย มื้อนี้เฮามีกุ๊กมือตำนะคะ เบิ่งหน้ากุ๊กเฮาก่อนนะคะ ไปแล้ว อันนั้นผู้ช่วยนะคะ ผู้ช่วยเชฟเนาะ อันดับแรกเฮาก็สิหั่นข่าลงตำก่อนนะคะ ตำค่ะ ตำ เชฟต้องตำนะคะ เชฟต้องตำ สุดยอด การที่เฮาจะใส่ข่าตำเมี่ยงนะคะ เฮาต้องเอาข่าที่ไม่อ่อนมาก แล้วก็ไม่แก่มากนะคะ แบบว่ากำลังพอดีกินเนาะ แล้วก็หั่น หั่น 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 ตำไปลูก ตำไป เชฟตัวน้อยของเรานะคะ หลานชายผู้ขี้ฮ้ายหลวงเว้ายาก น้องกัปตัน เว้ายากอยู่บ่ เออ กัปตันเว้ายากอยู่บ่ กัปตันเว้ายากอยู่บ่ เว้ายาก สวัสดีครับแน่ สวัสดีกล้องแน่ สวัสดีครับ เออ ชื่อน้องหยังกำ สัมภาษณ์กัน ชื่อน้องหยัง น้องกัปตัน น้องกัปตันอายุจักขวบ 5 ขวบนี่แหละ นี่ อันดับต่อไปเด้อพี่น้อง เฮาก็สิหั่นตะไคร้ลงครกเนาะ อ้าว หยิบใส่ครับ หยิบใส่ โอ้ เชฟคือมาชำนาญการแท้วะ โอ้ย เข้ากล้องปึ๊บนี่อยู่เป็นปั๊บเลยเด้เชฟนี่ เดี๋ยวก็น้องกัปตันก็จะเป็นดาราแล้วนะเนี่ย ใส่เลยว่าซั่น เว้านำติล่ะ ใส่เลย กัปตันเป็นคนตำ กางแขนขึ้นมาบ่ อ๋อ อันเชฟของเราเติมพลังนะคะ เติมพลังไง เติมพลังเด้อพี่น้อง ใส่ลูกอม อันนี้อมลูกฮอดลูกอม บ่ต้องสงสัยว่าเป็นหยังอันแข้วเชฟคืออัน แข้วเชฟคือยังอยู่สองสามเหล่ม ให้ดู ใส่ยิงแข้วเบิ่ง เบิ่งฟัน เพราะว่าเชฟของเรานะคะ อันต้องอมลูกอมจังสิตำบอก ตำเมี่ยงได้สำเร็จเนาะ ต่อไปเฮ็ดหยัง เฮ็ดบักพริก เฮ็ดบักพริก เฮ็ดบักพริกบ่ บ่แม่นบักพริกติ บักพริกหรือบักพริก คิดว่าจะแซ่บบ่เชฟ แซ่บ แซ่บอย่างเดียว แซ่บ ยกโป้งเบิ่ง ยกโป้ง ยกโป้ง เย้ ใส่บักพริกเด้อพี่น้อง นี่บักพริก บักขามเปียกเด้ ขั้นตอนต่อไปใส่อะไร พูดดังๆ พูดดังๆ ลูก ใส่บักขาม สุดยอดเชฟ สุดยอดเชฟเลย พูดเสียงดังฟังชัด ใส่พริกแล้วก็ใส่บักขามเด้อพี่น้อง ตำเมี่ยงเฮา ตำลงไป นี่ โต๊ะอะดึงโต๊ะอะลุกขึ้นเต้นมาแล้วนะครับ โต๊ะอะดึงดึงโต๊ะอะดึงดึงโต๊ะ โต๊ะ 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 เต้นใส่เสียงโคกเสียงสากอะพี่น้อง ใส่ชูจด ใส่ชูจด อ้าว เชิญ ใส่ มักหน่อย ใส่หน่อย แซ่บหลาย ใส่หลาย เออ พอ ใส่น้ำตาล ผงชูรสนะคะ แล้วก็ใส่น้ำปลา พอ มันจะเค็มนะ ใส่น้ำปลาเสร็จแล้วก็ใส่ปลาแดก กัปตันผู้ช่วยเชฟบอกว่า แม่นค่ะ กัปตันผู้ซอยเชฟ อันนี้เขา โอเค ตำให้เข้ากันหมานที่นี่ แซ่บบ่ สมบ่ นี่นะคะ หน้าตาของตำเมี่ยงของเรานะคะ วันนี้ ซึ่งทำง่ายมาก แล้วก็แซ่บอีหลีเด้อพี่น้อง เบิ่งสิซิมให้เบิ่ง แซ่บ มาเด้อไทกรุงเทพ แซ่บหลาย และแล้วเราก็จะควัดใส่จานนะคะ เตรียมจานไว้แล้วพี่น้อง รุ่นนี้บ่แซ่บไปหาหมอหาน บอกว่ากินข้าวบ่แซ่บ ว่าซั่น คันกินแล้วบ่แซ่บ แม่ใหญ่ว่าบ่แซ่บไปหาหมอหอน โอ้ย เมี่ยงสุดยอด มีทั้งบักยมนะคะ ยายกำลังไปล้างใบบักยมมากินกับเมี่ยง วิธีเฮ็ดเมี่ยงก็ง่ายๆ พี่น้อง ตะไคร้ ข่า บักพริก ตำใส่กัน แล้วก็เครื่องปรุง บักขามเปียก น้ำตาล ผงชูรส ปลาแดก น้ำปลา ส่ำนั้นล่ะพี่น้อง แซ่บแน่นอน ขอจบรายการแดกเล่นเต้นรำเพียงเท่านี้ สวัสดีจ้า แซ่บหลาย นี่วิธีการกินของแม่ใหญ่